드레스코드 첫 소풍에 맞춰서 한껏 멋있는 엄마와 아들. 자외선 차선을 위한 커플 선글라스에 윗동네 구경도 가능한 아기 캐리어까지. 이 구역 패션 리더 슈퍼 서유리와 딕보이젠입니다. 오자자, 오자자. 날씨가 좋아요. 맑으네. 엄마는 그때도 입었었던 트랜잉 곡이네요. 서풍 왔어, 서풍 왔어. 쟨이는 높은 곳에 있으니까 시야가 다르지? 쟨, 우리 둘이끼리 서풍 오는 게 처음이지? 그러니까 엄마는 많이 준비했어. 쟨이 지금 아이고라고 했어. 안녕하세요. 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 아, 네. 너무 귀엽죠, 또 저렇게 다니니까. 여기 어디죠? 도시에서 보기 힘든 곤충들이 가득한 나비의 정원이라고 합니다. 경상 5조입니다. 아, 열이 없어요. 아, 열이 없어요. 우와, 쟨. 선글라스 바꿔서 그래요? 떨어지겠다. 나비. 나비다. 우와, 예쁘다. 나비다. 우와. 어떡해, 어떡해. 이왕 내려온 거 맛도 한번 맛보고 있네요. 우와, 예쁘다. 나비다. 우와. 엄마 알아서 치셨네요. 우와. 쟨 나비 보여? 쟨 나비 있어. 왜 이렇게 많은 나비 처음으로 봤지? 어? 조심. 아, 머리에도 될까 봐. 머리 조심. 아이고, 아이고. 엄마, 저 힘들겠어요. 쟨 나비 많이 봐서 흥분하지? 쟨 나비 잡아 봐봐라. 나비 잡아 봐봐라. 어우. 달듯 말듯 달듯 말듯. 신기한가 봐요. 우와. 나비야. 나비야. 나비, 나비, 나비야. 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 나비, 나비, 나비야. 어? 어이, 진짜. 서풍 왔어. 서풍 왔어. 서풍 왔어. 서풍 왔어. 엄마라 쟨. 엄마라 쟨. 틀리더. 서풍 왔어. 자벼. 쟨. 10km 자벼. 아, 그런데 생각이 나. 더운데 진짜. 아, 여기 여기. 대단해요. 여기 쟨 나비 오고 싶었어. 아, 선풍기 바람도 저렇게. 쐬어주네요. 오늘은 여기 하러 왔어. 쟨 보여? 거북이. 아, 소원을 이뤄주는 소원 뽀뽀예요. 거북이 보여? 거기에. 손정 올리고. 거북이 오라 가면. 수원이 빌릴 수 있거든. 자. 오우. 제발. 얍. 제발. 아. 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 마셔라. 제발. 아. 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 오오. 자, 이번에는. 마지막으로. 오. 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 도ドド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  쟨이 혼자라면 외로울까봐 더 동생이 생기면 좋겠는데? 쟨 쟨 쟨이 좋아하는 거 뭐야? 소풍하면 먹방을 빼놓을 수 없죠 밖에서 먹으니까 더 맛이 다르지? 맛있네? 쟤 먹고 있으니까 엄마도 이제 점심 먹을게 엄마는 뭐 먹죠? 배고파 배고파 치킨! 제대로인데? 여기까지 냄새 나는 거 같아요 쟨 맛있겠지? 쟨는 아직 이게 못 먹어 몇 년 후에 먹자 맛있어 보여요 냄새 너무 좋은데, 냄새 좋은데 무슨 냄새일까? 냄새 뭘까? 냄새 좋은데? 냄새 좋다 음 안 돼, 안돼 여기 엄마 거 잡을 수 있어 한 점 잡을 수 있었는데 여기에 꽃이 있네. 이리 와봐. 엄마가 주는 탄지야. 탄지 아니야, 발자야. 예쁘네. 발자? 안 되겠네. 엄마 어떻게 나오는 게 없지? 예쁘네. 오늘 완전히 패션 리던데? 그러니까요. 근데 여전히 관심은 치니님에게. 또 눈치도 보고. 아직 먹을 거지. 딱 떨렸어. 아직 먹을 거지. 나 봤어? 이게 엄마 건데 엄마가 안 보고 있을 때 막 잡으려고 했지. 엄마 안다. 어디 갔지? 이 냄새인데 어떡해. 안 잡아요. 오케이, 오케이. 근데 왜 옷을 벗겨요? 아이고. 너무 더워서 그런가? 미안해. 미안해, 미안해. 시원하다, 시원하다. 엄마만 먹어서 미안해. 이우식 줄게. 이우식. 닭고기 먹자, 닭고기 먹자. 잠깐만. 이우식 줄게. 치킨을 닫아야 이우식이 먹을 수 있어요. 오, 치킨. 이거 엄마 거야. 빨리 쑥쑥 하자. 그래도 오늘은 닭고기 이우식 먹었구나. 엄마도 치킨 먹고. 젠도 닭고기. 이우식 먹고. 저리의 효는 진짜 맛있다는 거 같아. 맛있다. 맛있다, 맛있다. 치킨의 미래를 못 보여. 지금 그냥. 제사치네? 잘 먹으네. 정말 잘 먹으네. 쨘. 저 소풍 오면 기념사진 꼭 한 장 남겨야죠. 가자. 이 정도면 첫 소풍. 정말 성공이죠? 쟨 다음에 또 놀러오자. 되세요. 안녕. 행복하십시오. 안녕. 안녕. 안녕.